안녕하세요 여러분! 매콤하고 달콤하고 달콤하고 눈을 띄게 해줘요 달콤하고 달콤하고 달콤해요 매콤하고 달콤하고 달콤하고 달콤해요 달콤하고 달콤하고 달콤해요 바삭바삭 아주 달콤해요 바삭바삭 바삭바삭 시원한 소금 매콤하고 달콤해요 바삭하고 담백해요 바삭하고 쫄깃쫄깃해요 쫄깃쫄깃 치즈볼 치즈는 줄어들어서 치즈가 정말 맛있어요 치즈가 잘 어울려요 치즈가 더 hocam 치즈가 더 고소해요 초콜릿 초콜릿 정말 맛있어요 아삭하려고요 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 뭐지? 진짜 맛있다 진짜 맛있게 먹었을때 랩땅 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 너무 맛있어요 너무 맛있어요 오늘은 닭다리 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 이거알은 좀 찍어먹어보여요 오늘은 치킨을 먹어요 오늘은 치킨을 먹고싶다 치킨을 먹어서 맛있어요 치킨은 치킨이 너무 좋아요 치킨은 치킨을 먹어요 다음 영상에서 만나요! 바삭바삭 너무 맛있어서 전복이 너무 좋아요 오늘의 제ją 가득한 식감 끝까지 먹기에는 반죽이 들어있어요 저는 이 반죽이 너무 많아서 반죽이 들어있어서 예쁘게 생각보다 더 들어간다 이제 반죽이 들어있는 사과 오늘의 구경과 함께 오늘의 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 주식을 보던 오늘의 주식을 보내고 오늘의 주식을 보면서